హలో గాయ్స్, ఈరోజు మనం లెనోవో s340 ల్యాప్టాప్ని అన్బాక్స్ చేద్దాం. ముందుగా దీని బాక్స్ ఎలా ఉందో చూద్దాం. పైనుంచి యాక్చువల్లీ ఇట్స్ మేడ్ ఇన్ ఇండియా అట. అండ్ దీస్ ఆర్ ద లెనోవో, దీన్ని రీసైకిల్ చేసుకోవచ్చు. అండ్ ఇది లెనోవో సైడ్ వ్యూ. అండ్ ఇందులో మనకు ఏముంటుందంటే మైక్రోసాఫ్ట్ ఇన్బిల్ట్ వచ్చేస్తుంది ఫర్ హోమ్ అండ్ స్టూడెంట్కి. అండ్ యాక్చువల్లీ దీని ప్రైస్ వచ్చేసరికి 79,690 ఉంది. బట్ మనం రిలయన్స్లో తీసుకున్నాం కాబట్టి 50K వచ్చేసింది. అండ్ దీంట్లో ఒక చార్జర్, ఒక ల్యాప్టాప్ పవర్ కార్డ్ అడాప్టర్ ఇవన్నీ వచ్చేసాయి. అండ్ ఇట్స్ మేడ్ ఇన్ చైనా. బట్ బాగుంటుంది ల్యాప్టాప్. ఇప్పుడు మనం దీన్ని అన్బాక్స్ చేసేద్దాం. దాన్ని సీల్ వీకేసాను. అండ్ నెక్స్ట్ ముందుగా ఒక చార్జర్ కేబుల్, ఇంకేముందంటే ఇది అడాప్టర్. ఇది లెనోవో చార్జర్ అడాప్టర్ 65 వాట్స్ది ఫాస్ట్ ఛార్జింగ్కి. ఇది మనం జల్దీ ఛార్జ్ పెట్టుకునేటందుకు పనికి వస్తుంది. చాలా బాగుంది. అండ్ పక్కకు మనకు అది కూడా ఇచ్చేసాడు వైర్ అడ్జస్ట్ చేసుకునేటందుకు. అండ్ ఇప్పుడు మనం ఇక ఓపెన్ చేసేద్దాం. వావ్ వావ్ వావ్, మన ల్యాప్టాప్ బయటకు వచ్చేస్తుంది. అండ్ ఒక చిట్టి కూడా కింద పడేసింది. ఏంటి ఆ చిట్టి? చూసినట్టయితే సేఫ్టీ అండ్ వారంటీ గైడ్. ఇది మనం దాచిపెట్టుకోవాలి, ఎందుకంటే ఒకవేళ ఖరాబ్ అయినా సెట్ అవుతుంది. అండ్ నెక్స్ట్ ఇక మనం ఓపెన్ చేసేద్దాం. ముందుగా దీని పక్కకున్న థర్మాకోల్ చేసేద్దాం, ఎందుకంటే ఇంపోర్టింగ్ ఎక్స్పోర్ట్లో పనికి వస్తుంది, ల్యాప్టాప్కి ఏం దెబ్బలు ఇట్లా తాకకుండా. అండ్ నెక్స్ట్ ఇక మనం కవర్ ఓపెన్ చేసేద్దాం. వావ్, ఇక మనం పక్క పెట్టేద్దాం. ఇప్పుడు మనం లెనోవో ఈ వ్యూ చూద్దాం ఎలా ఉందో. ఇది బ్యాక్ సైడ్ వ్యూ. వావ్, బాగుంది. విత్ బ్రిజిల్స్ ఉన్నాయి కాబట్టి మనకు కూల్ అయ్యేటందుకు పనికి వస్తుంది. అందులోకి వెళ్ళి హీట్ జనరేట్ అయినప్పుడు బయటకు వెళ్ళిపోతుంది. అండ్ దీస్ ఆర్ ద రబ్బర్ గ్రిప్స్ టు హోల్డ్ ఎట్ సర్టెన్ ప్లేస్. అండ్ దీస్ ఆర్ ద పోర్ట్స్, 2 USB పోర్ట్స్ అండ్ 1 SD కార్డ్ పోర్ట్ అండ్ 2 లైట్స్ కూడా ఉన్నాయి. అండ్ ఇది మొత్తం అల్యూమినియం ఫ్రేమ్తో ఉంది. అండ్ HDMI కేబుల్ అండ్ ఛార్జింగ్ పోర్ట్ అండ్ C పోర్ట్ అండ్ హెడ్సెట్ పోర్ట్. అండ్ కింద డాల్బీ అట్మోస్. బాగుంది. లెనోవో చూడడానికి స్టైల్గా స్లిమ్గా ఉంది. నాకు ఫస్ట్ ఇంప్రెషన్ మాత్రం బాగా నచ్చింది. అండ్ ఇది బ్యాక్ సైడ్. ఇది మనం 90 degrees 180 degrees వరకు ఓపెన్ చేయొచ్చు. ఇప్పుడు మనం దీన్ని ఓపెన్ చేద్దాం. స్లోలీ. వావ్, చూసినట్టయితే 180 degrees వరకు ఓపెన్ చేయొచ్చు మనం దీన్ని. చాలా బాగుంది ఇది. ఇప్పుడు మనం చూసుకున్నట్టయితే అటు ఇటు బాగానే ఉంది. 180 degrees వరకు ఓపెన్ అవుతుంది. అండ్ దీంట్లో పవర్ ఆన్ చేసేద్దాం. దీని స్పెసిఫికేషన్ వచ్చేసరికి లెనోవో s340 i5 ప్రాసెసర్, 8th జనరేషన్, 1 TB ROM అండ్ 256GB SSD ఆన్ అయిపోతుంది. అండ్ నివిడియా 2GB గ్రాఫిక్స్ కూడా ఉన్నాయి ఇందులో. వావ్, ఓపెన్ చేసేద్దాం. ఫస్ట్ ఓపెన్ చేసేతో అందరు రిఫ్రెష్ చేసేస్తారు, మనం కూడా ఆ పద్ధతి ఫాలో అయిపోదాం. ఇందులో అసలు ఏం లేవు, మ్యాక్సిమం అన్నీ మనమే. నేను సెటప్ చేసేసి ఓపెన్ చేసేసాను. సెటప్ చేసేందుకు సపరేట్ వీడియో మళ్ళీ పెట్టేస్తాను, వెయిట్ చేయండి. అండ్ దాని డిస్ప్లే చూసేసరికి చాలా బాగుంది. ఇప్పుడు నేను ఓపెన్ చేశానంటే ఫైల్ మేనేజర్, దీని ర్యామ్ చూపిద్దామనికి 3 times ప్రెస్ చేశాను తెలియకుండా. బట్ స్మూత్ అండ్ ఫాస్ట్ ఉంది. i5 10th జనరేషన్ కదా, చాలా బాగుంది. మైక్రోసాఫ్ట్ ఎడ్జ్ ఇన్బిల్ట్ వచ్చేసింది. ఎక్స్ప్లోరర్. ఇంకా మనం చూసుకున్నట్టయితే రీసైకిల్ బిన్ క్రోమ్ నేను డౌన్లోడ్ చేశాను ఇంతకుముందుకే. చాలా బాగుంది. అండ్ మనం వైఫై 5 GHz వరకు డిటెక్ట్ చేస్తుంది. బ్లూటూత్ 5.5 కూడా ఉంది ఇందులో. అండ్ నెక్స్ట్ సంథింగ్ నెట్వర్క్ ఇష్యూ అట. ఓకే నెట్వర్క్ కావాలట, వైఫై ఆఫ్ అయింది. బట్ ఐఎమ్ డూయింగ్ దిస్. మనం దాన్ని మెమొరీని 3 డివైడ్ చేసుకున్నాం. 1 TBని 300. చాలా బాగుంది. ఒకటి 400 పెట్టి మిగతా 300 పెట్టినాం. టోటల్ కలిపి 1 TB. 256GB ఏడవైందో తెలీదు. అండ్ దిస్ ఈజ్ అవర్ లెనోవో స్పెషల్గా ఇచ్చింది మన కోసం. ఇది బాగుంది, ఎందుకంటే ఇది మనం వార్నింగ్ ఇన్ఫర్మేషన్ కానీ, ఏమన్నా అన్వాంటెడ్ యాప్స్ అండ్ ఛార్జింగ్ పర్సంటేజ్, ఇంకా కొన్ని కొత్త స్పెషల్ ఫీచర్స్ తోటి ఇచ్చేసాడు. మన మొబైల్లో కస్టమ్ UI ఎట్లనో ఇందులో లెనోవోలో ఇది అలా ఉంది. చాలా బాగుంది. కానీ కనెక్ట్ చేసినప్పుడే వస్తుంది. నేను ఆల్రెడీ సైన్ ఇన్ అయిపోయాను. మనం ఇప్పుడు యూట్యూబ్లో నాన్ కాపీరైట్ వీడియో ప్లే చేద్దాం, ఎలా ఉందో చూద్దాం.
యా ఇట్స్ లోడింగ్. తిరుగుతూ ఉండే తిరుగు. విజువల్స్ ఇవి ఉంటాయి. ఇక్కడ సౌండ్ కూడా బాగా వస్తుంది. ఇప్పుడు మనం చూసుకున్నట్టయితే ఇది సౌండ్ క్వాలిటీ బాగానే ఉంది. ఇది 1080p వరకు ఉంది. మనం దాన్ని 1444p వరకు కూడా ఎక్స్టెండ్ చేసుకోవచ్చు. అండ్ ఇది లోడ్ అవుతుంది ఎందుకంటే నెట్ స్పీడ్ చాలా తక్కువ ఉంది ఇక్కడ. నేను నా మొబైల్ హాట్స్పాట్తో చూస్తున్నాను మా ఫ్రెండ్ది. అండ్ దిస్ బాగానే ఉంది. ఇప్పుడు మన ఫుల్ స్క్రీన్ ఎలా ఉంటుందో. ఇది మన కీప్యాడ్ లైట్ ఫంక్షన్ అండ్ అది నొక్కుడుతోటే స్పేస్ నొక్కుడుతోటే మనకు 3 times ఆఫ్ బ్రైట్నెస్ వచ్చేస్తుంది. అంటే 2 మోడ్స్ ఉన్నాయి. ఒకటేమో మామూలు లైట్, ఇంకోటేమో ఇంకొంచెం హెవీ లైట్ విచ్ నైట్స్. అండ్ ఇదేమో మన స్పెసిఫికేషన్స్ నివిడియా 2GB గ్రాఫిక్స్ అండ్ ప్రైవసీ షట్టర్ అండ్ i5 10th జనరేషన్. అండ్ దిస్ ఇస్ ద ప్రైవసీ షట్టర్. మన కెమెరాని మూసేయచ్చు సపరేట్గా. మన కెమెరా పని చేయకుండా ఉండేందుకు. ఇప్పుడు మనమేమో కెమెరా ఆన్ చేసాం. ఇప్పుడు ఒకవేళ మనం ప్రైవసీ షట్టర్కి వెళ్ళేసి దాన్ని ఇట్లా సైడ్కి జరిపామనుకోండి, జస్ట్ స్లోలీ ఇట్లా అనడంతోటే మన కెమెరా అనేది ఏమప్పుడు కూడా బ్లాంక్ అయిపోతుంది. ఇది కొంచెం అవైలబుల్ ఫీచర్. ఎప్పుడైనా మనం జస్ట్ వీడియో మాత్రమే మన కెమెరా ఆఫ్ చేయాలనుకుంటే ఇది ఒక బెటర్ ఫీచర్. కానీ ఇప్పుడు సాఫ్ట్వేర్లు అన్నీ వచ్చేసాయి. అండ్ ఇతను మన ఫ్రెండ్ తన ఐఫోన్తో తీస్తున్నాడు. వావ్, టేక్ స్నాప్. ఇది మన లెనోవో బ్యాగ్. మనము ల్యాప్టాప్తో వచ్చేసింది. ఇది ఫ్రంట్ వ్యూ అండ్ దిస్ ఇస్ బ్యాక్ వ్యూ. ఇందులో మనం క్యారీ చేసుకునేటందుకు చాలా ఈజీగా ఉంటుంది. చాలా బాగుంది. దీస్ ఆర్ అవర్ ఇనిషియల్ ఇంప్రెషన్స్ ఆఫ్ Lenovo laptop. You can buy it with affordable price.